사랑에 빠져버렸구나, 범토리 범토리, 만다리, 새별이 새별, 왜 찾아있어, 오늘 심심하구나 보름아 이게 뭐야, 이게, 새별이 야옹이 도왔어요? 새별, 이게 뭐야, 이거? 뭘 것 같아 저희 애들이 심심해할 것 같아서 새로운 장난감을 하나 사봤는데 장난감 후기를 한번 해볼까 해요 너희 건 줄 알아? 야, 너희 관심 없어, 이거? 아빠 기껏 샀는데 저기요, 저기요, 새별, 새별이 관심 오는데 일단 한번 뜯어보도록 할게요 야, 이거 너희꺼라고, 너희꺼 이게 시리콘처럼 말랑말랑하네 이런 B부분이 이빨, 이빨이 굳기도 하고 이 안에 간식을 숨길 수도 있거든요 근데 우리 애들은 이거를 꺼낼 수 있을 것 같지는 않아 자, 입이 작아서 신기하게 생겼다 한 마리씩 어떻게 하는가 볼까 했는데 한번 던져넣어 볼게요 애들이 어떻게 하는지 이게, 이게 대박, 이빨이 굳이 준다 지금은 다 고정이 돼 있어요 아이, 이거, 새별이, 자, 평품이 자, 평품이 왜 탐지, 탐지, 탐지 reperりた지, 탐지 그럼, 일단 탐지지 한번 보고 어떻게 하고 오는지 한번 볼게요 우왕 냄새가 처음엔 좀 실리콘 냄새 비슷하게 나긴 하는데 한번 잘 갚아 놓는지 알아볼게요 샛별 우리집 먹는거만 관심 있어 암토리도 냄새 맡아봐 야 너희 뭐 한개 갖고 싸울러 그러지 어 밤토리 미안해 아빠 두개를 샀어 난 샛별이 좀 갖고 놀거 그 다음 매토리 갖고 놀아보자 이게 잘 갖고 못 노는거 같애 처음이라 그런가고 뭘것이야 안할거야 이제 거금을 들여 사는데 샛별이 아빠 하면 돼? 아빠 하면 돼? 샛별을 담배 밤토리도 하나 줄게 조금만 기다려줘 니 차례를 미안해 아빠가 실수했어 한 개 얼마 사버렸어 어우 억울해서 울고 울지마 밤토리 울지마 울지 말고 밤토리 밤토리아 새가 먹지 왜 새뼈리가 먹던 거 먹으려 그래 모성애야? 내 아이가 남긴 거 내가 먹겠다 이거야 무슨 진짜 하고 싶었는가 보다 밤토리 아빠가 미안해 오 니는 한 개 실컷 먹었다 이거지 새뼈리 양보하는 자세 좋아 밤토리아 여기 앞에 새 거 있네 새 거 새 거 있네 새 거 이거 먹어 왜 그것만 고집하는 거야 도대체 되게 신기하지 않나? 밤토리는 항상 이렇더라 자기 먹던 거 남이 먹던 거 꼭 먹어 이게 뭐 웰시콕이라던가 좀 대형견 이런 애들은 뺄 거 같긴 한데 소형견 애들은 금방금방 잘 못 빼져서 오래 먹을 거 같기도 해 되게 잘 보인다 빵댕이 카메라 다 가려버리면 어떡하니 먹는 모습 안 보여줄 거야? 어 새뼈리 미안 미안 발 밟혔어 미안해 에이 아빠 미안해 못 봤어 고양이 얘기 하자 고양이도도 먹어볼래? 응 내한테 맡아보자 아이고 어디다 씹어 자세 뭐야 이거 뒷자리를 좀 뒷자리를 왜 넣어 야 니까서기 이렇게 먹고 아이고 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 맛있어 치킨이라서 고양이도 좋아하는가 보다 치킨이라서 고양이도 좋아하는가 보다 어휴 관자리 우리 관자리 뭐가 되는지 말아야